తింటుంటావా ఫోటోకో దాబాకో సరలో ముద్దరావా ఇంట్లో కానం సాలంటావా పండక్కో పబ్బంకో ఎట్లెట్లో మునగా మునిగి ఇది కూడా అంతేరో ప్రతివారం సంతేరో అది కూడా ఒక్కటే పుట్టింది ఇంకెందుకురో హల్లల్లో హల్లో హల్లల్లో హల్లల్లో బాబా సీరా సుత్తా సిక్కడికో Awur patur ba. Aila. Aila gutte kaini sudah. Beda na ba? కూర్చుగా వచ్చిన కరువు Ima kayak iso besar di naruh. bidan একবারে যে যেতে বা তার 200 টাকা চিকেন তন্দুরি তুই খাই দিন বে তোর বে Lah, mau